Baby, you know it. You're losing patience with me, but baby, don't show it. Ooh, isn't this what you wanted? But you're blowing up my phone, cause I didn't come crying to you. So come on, ask me if it hurts. 안녕하세요. 반갑습니다. 집구하기 양팀장입니다. 오늘 제가 소개드릴 아파트는 깔끔한 인테리어와 에어컨, 냉장고, 세탁기 무상 옵션, 그리고 전국 최저가 수준의 평당 200만원대의 저렴한 분양가, 총 분양가 3천만원대의 부담없는 금액으로 실거주 투자 세컨하우스로 너무 좋은 언제든 계약 즉시 입주 가능한 전국 최저가 땡처리 아파트를 소개해드리겠습니다. 우선 입지환경 살펴보겠습니다. 아파트가 위치하고 있는 곳은 단지 인근 70만 평 면적, 근로인원 2만 명 규모의 국가식품 클러스터가 위치해 있고 국가산업단지 및 테크노밸리 등의 다수 산업단지가 위치한 풍부한 배우수요와 직주근접 입지에 단지 앞 중심상가와 주택, 테마파크, 체육시설 등이 조성되는 15만 평 규모의 도시개발 사업이 예정되어 있으며 단지 5분 거리에는 임직원 및 재학생 1만 명 규모의 대학교와 전철역과 마트, 버스터미널 등의 인프라가 위치해 있습니다. 다음으로 단지 정보 살펴보겠습니다. 아파트가 위치한 곳은 전북 익산시 춘포면이고요. 총 5개 동 780세대, 지상 최고 15층 규모로 전용 29타입, 49타입, 59타입, 총 3개 타입으로 구성되어 있습니다. 기타 문의사항이나 방문예약을 희망하시면 상단의 전화번호로 전화주시면 되겠습니다. 그럼 내부 영상으로 바로 이어가겠습니다. 끝까지 시청 부탁드립니다.